呢度唔系 fan 级，唔系战场，只系我哋都中意睇 TVB 啫。好讨厌 TVB， 冇问题噶。呢度唔适合你咯，唔好浪费时间啦。温馨提示：留言注意事项，严禁爆粗、人身攻击、政治上身、搵交嗌嘅咧，麻烦请移玉步去第二个平台啊。若果你对呢个平台有好多疑问咧，另外网站啊，为你精选咗几集节目，可能帮到你噶。星梦传奇二，嗱，冇计错数的话咧，嚟到第十强前最后一集啦。今集有最令到飞天爷爷期待嘅一幕啦，一方面咧系好成功嘅，另一方面咧系超失败嘅，好矛盾咯，系咪啊？学员越嚟越少啦，咁啊显得比赛咧就越嚟越残忍啦。咁要出局嘅人咧，即更加令到人系唔舍得啦。咁不过咧，喂，选秀就系咁样先至好睇噶嘛。个个都唔使出局嘅话咧，可以拍一世噶啦。J-Dub 同侯俊熙合唱嘅《你最珍贵》啊，令我谂起上一届咧石仔同埋两位导师啊，泳儿 J-Dub 合唱嘅《群下之神》啊，明显咧就俾导师咧比下去啦。石仔唱歌咧喺飞天爷爷心目中咧系星梦一里面咧系最稳定嘅一个嚟嘅，咁但系遇上一啲咧需要演啦、需要狂野啲嘅作品咧，就有些少咧就系难到佢啦。咁所以《群下之神》一嚟就拣错歌啦，二嚟喺两位导师身边咧有得比较啊，咁就唔系几划算啦。侯俊熙本身嘅表现咧唔错嘅，只系 J-Dub 咧喺佢隔篱啊，有比较之下咧就显得咧有啲逊色啦。咁啊睇佢哋练歌嘅片段咧 ，J-Dub 嘅示范咧就更加明显听到咧两个人嘅分别啊。咁今次只可以怪就系咧同导师合唱啊，否则的话咧感官上咧系会更加好嘅。彭家彦、林奕康合唱《安徒生的错》，上一届咧，我对于林奕康咧系有些少质疑嘅，觉得佢咧冇投入到喺个节目里面啊。佢同 Felix 咧本应咧系有唔错嘅化学作用嘅，结果俾我印象咧就系、好似眼见咧有一个水泡可以帮一把啦，啊，点知咧拿上手嘅时候咧，先至发现咧吓漏咗气嘅，咁所以咧当我知道星梦二又有林奕康嘅时候咧，我对住个电视吓咗一声嘅。好在到昨晚的一集咧，终于说服到我啊！林奕康是一个称职的导师，咁至少他为彭家彦咧拣啱咗歌啦，亦都留咗咧好多发挥空间俾彭家彦之余咧，唔会令到观众觉得 over 嘅。咁佢自己本人咧都做咗一个唔错嘅助攻咧，真系帮到手嘅。听两个人合唱咧，的确会令到飞天爷爷咧想继续听落去啊！期待下一段会有啲咩嘢咧，有冇惊喜咧？安徒生的错咧系做到嘅。学员合唱环节构思咧，其实系唔错嘅，既系对手，亦都系合作伙伴啊！将来真正出道啦，大家关系咧其实系差唔多嘅啫。咁虽然飞天爷爷咧系偏心任海晴噶啦，咁但系其实咧任海晴第一次亮相见导师嘅时候咧，俾我感觉真系好一般嘅啫。咁多得职场升 key 咧，令到我咧对佢咧，咦多咗留意。咁啊，佢系我心目之中咧五强人选嚟嘅，希望中啦吓。赵小婷俾我感觉咧，好台湾歌手啊，即系嗰啲咧好优雅啦、斯斯文文嗰种啦，咁一直咧稳打稳扎噶嘛，杀入咗十强啦。飞天爷爷本身咧就有啲怕将两首歌摆埋一齐唱嘅，因为十居其九咧都好似咧小炒王咁样咧炒埋一碟噶啦。咁两个人合唱《喜欢你》同埋《情人》啲效果系比预期好嘅、哦，嗱都话咗我偏心噶啦，所以咧叔叔咧都系先退席不作评论啦。咁另外要赞一赞幕后嘅剪接啊，两个人练歌嘅片段咧几搞笑嘅，咁啊近一两集咧选片上咧系比早期咧系得意好多嘅。咁一开始咁样的话咧，星梦二咧一定系会更加好睇嘅。今集两大期待之作放到喺最后啊，越嚟越中意王乐妍啊！最初咧俾飞天爷爷嘅感觉咧就系嗰啲哇唱歌好掂啦，好爆啦，但系评判咧会嫌佢太过爆啦，好快脆咧就会出局嗰一种嚟嘅。咁成个比赛里面咧，其实都见得到咧，导师好快脆就将佢咧嗰啲爆发力啊调教翻落嚟啦。王乐妍嘅吸收能力咧比想象之中系高嘅，好快脆咧就可以掌握得到啦。咁啊之前
前见过佢跳唱啦，明显就唔系佢强项嚟噶啦。今次中段咧加咗 rap 喎，咁啊佢嘅节奏感咧，咦又比预期之中系好噶。呢段 rap 咧好尴尬，咁最初切入嘅时候觉得咧，咦都几顺畅啊。咁但系听到一半咧，又觉得咦会撑到去太平洋老远咁。咁然后突然咧话埋岸啊，又接翻原曲，感觉咧怪怪地咁样啊。咁啊音乐咧可能就系咁嘅样噶啦，即系所有嘢都冇绝对嘅。成晚最最最最最期待嘅演出咧，最后出场啦，唔系因为 Six 啊，系因为 Six 加埋 Eric Kwok 演出者精湛歌舞，当然就吸引啦。咁但系其实咧，有时唔在行嘅演出咧，都有吸引人嘅地方嘅。嗱，即系咁多年咧，好似好少见到 Eric Kwok 跳舞啊，嗬。咁到底佢跳成点嘅咧？期待值就已经爆灯嘅啦。假如佢跳得唔好咧，唔紧要嘅，佢本身就唔系跳唱歌手嘛，跳得好。又会令到人刮目相看，有假如咧由头到尾都好一般啦，咁但系间唔中有几下特别精彩的话咧，又会令到人觉得，咦佢其实系可以嘅，只系小跳啫，甚至会为佢嘅努力咧而加分嘅。音乐上 ，Eric Kwok 用心良苦啊，分三段嘅重口味咧，想表现 Six 三种唔同嘅型格啊。无奈咧，成段表演咧，飞天爷爷一直咧只留意 Eric Kwok 嘅啫。加上 Six 今次嘅演唱方面唔算系十分突出啦，原唱陈奕迅咧又太过犀利啦。成晚咧走位 Eric Kwok 咧都系企喺正中央啦，咁啊最后咧嚟个后空翻添，咁啊结果 Six 咧就好似变咗伴舞咁啦。Six 加 Eric Kwok 嘅重口味作为一场演出咧，我觉得系非常之成功嘅。咁但系作为学员一场比赛的话咧，安排上咧就唔系太理想啦。顺带一提 ，Six 嘅广东话咬字咧仍需努力啊。今届星梦二整体选唱咗好多外语歌啦，飞天爷爷觉得其中一个原因咧系好多学员啊，包括咧 Six 以外嘅其他学员啦，广东话咬字咧好多咧都出咗问题嘅，唯有就避重就轻咧减少唱广东歌啦。嗱，虽然新一代嘅外语咧进步咗好多啊，甚至平日咧好多人都写英文啦、讲英文啦，咁但系香港咧仍然系广东话市场的一个重地啊，点样避呢都避不到的了。咁呢方面呢要向 Jenny 好好学习啊，佢认真的态度呢真是100分的。喂喂喂喂，又讲 TVB， 有没有其他东西讲的？有，嚟我另一个 channel 啊，是这样的飞天爷爷，连结就在今集节目结尾的画面左下角就见到的了，记得订阅。Hello， 我是飞天爷爷，一个写小说、写专栏的作者，喜欢画画、听歌、看电视、看戏、歌剧，极度需要存在感和金钱的斜杠族。如果大家喜欢我短片的话，不妨订阅我 channel， 然后按下这个铃铛，下一次更新的话就会通知你的了。最好帮我 share 出去，介绍给你的朋友。我们今集的节目就差不多了，我们下集见，拜拜。